네, 오늘은 그 추석 인사말 동영상을 한번 만들어 볼 거고요. 완전 빈 땅에서부터 어떻게 컨텐츠 만드는지 무편집으로 영상을 쭉 찍어서 업로드를 하도록 하겠습니다. 일단 미리 준비한 거는 요거예요. 스크립트를 미리 준비를 했습니다. 읽어보면 홍길동님, 아직까지는 코로나로 인해 경제적으로 힘든 시기를 지나고 있지만 어느덧 풍성한 한가위 추석이 다가왔습니다. 이제 이 힘든 구간도 이제는 끝이 보이고 있어 곧 예전과 같은 일상이 돌아오리라 믿습니다. 풍성한 보름달처럼 홍길동님의 마음도 풍성해지길 바라며 이번 추석만큼은 무거운 마음을 잠시 내려놓고 가족들과 사랑이 넘치는 즐거운 추석 보내시길 바랍니다. 감사합니다. 비디오 스튜 육준드림. 이렇게 가져왔어요, 글을. 이거는 yes 폼에서 가져온 샘플 텍스트 그대로입니다. 요거를 이용해서 이거를 영상화하는 거를 한번 해볼게요. 곧장 들어가면 비디오 스튜디오에서는 이렇게 새로 만들기를 하고 텍스트를 입력해서 영상 만드는 게 제일 편하고요. 텍스트를 누르고 요거를 그대로 복사를 해서 이렇게 붙여넣기를 할게요. 그럼 이렇게 쭉 들어가죠. 사실 이거는 제가 쇼츠 영상으로 딱 만들려고 이 텍스트를 쓸 때부터 잘라놨어요. 무슨 얘기냐면은 여기 있지만 요게 제일 한 슬라이드에서 긴 문장일 거고 다 이렇게 짧게 짧게 구성을 했습니다. 그러면은 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 총 10줄, 10장의 슬라이드가 생성이 되겠죠. 다음으로 넘기고 음악은 뭘 고를까요? 일단 마우스를 올려서 좀 미리 듣기를 해보고요. 얘네 안 나오지? 당황해. 왠지 이게 괜찮은 것 같은데요? 이런 식으로 음악 골라주고 사이즈는 9:16 이렇게 하고 AI 보이스는 뭐 나중에 수정해도 상관은 없지만 좀 조용한 목소리로 해볼게요. 안녕하세요. 제 이름은 성경입니다. 원하시는 안녕하세요. 제 이름은 신우입니다. 안녕하세요. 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 제 이름은 안녕하세요. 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 제 이름은 재욱입니다. 안녕하세요. 안녕하세요. 제 이름은 주한입니다. 안녕하세요. 제 이름은 마음에 신우입니다. 드는 목소리 있으면은 원하시는 목소리를 이렇게 찾으셨으면 즐겨찾기 등록을 좋겠어요. 해놓으면 여기에 좀 리스트가 생기니까 이 중 이렇게 후보군을 추려서 뭐 고르는 것도 방법이 안녕하세요. 있는데 제 이름은 이걸로 할게요. 하고 넘어가도록 하겠습니다. 그래서 시작을 하면 일단 이렇게 빈 땅으로 깔린 게 생겼고요. 여기에서 전체 미리 보기를 하면 자, 소리를 한번 들어볼게요. 홍길동님, 아직까지는 코로나로 인해 경제적으로 힘든 시기를 지나고 있지만 어느덧 풍성한 한가위 추석이 다가왔습니다. 이 힘든 구간도 이제는 끝이 보이고 있어 곧 예전과 같은 일상이 돌아오리라 믿습니다. 풍성한 보름달처럼 홍길동님의 마음도 풍성해지길 바라며 이번 추석만큼은 무거운 마음을 잠시 내려놓고 가족들과 사랑이 넘치는 즐거운 추석 보내시길 바랍니다. 감사합니다. 비디오 스튜 우혁준 드림. 좀 어색한 구간들이 있어서 그건 조정해주면 되는데 전체적으로 일단 뭐 읽는 속도나 목소리나 괜찮은 것 같습니다. 그러면은 곧장 편집 작업을 해볼게요. 전체 선택을 하고 폰트들을 다 가운데로 이사를 보내고 폰트를 좀 조용한 느낌의 명조체 같은 거를 선택을 하면 좋겠는데 뭐지? 그냥 고운 바탕체 이런 걸로 바꿔보겠습니다. 이렇게 하고 글씨 사이즈가 너무 크니까 사이즈를 줄여주고요. 한
제일 긴 문장이 이렇게 2장 정도로 들어가게. 표? 네, 됐고. 그 다음에 이런 거는 좀 끊어주는 게 좋겠습니다. 일부러 보기 좋게. 끝이 보이고 있어. 돌아오리라 있습니다. 이렇게 할까요? 이처럼 홍길동님의 마음도 풍성해지길 바라며 이번 추석만큼은 무거운 마음을 잠시 내려놓고 사랑이 넘치는 즐거운 추석 보내시길 바랍니다. 감사합니다. 오케이. 좋고요. 이 비디오 스튜디오 의욕준 드림은 사실 읽을 필요는 없다고 생각해요. 지워버리고 요거는 폰트를 조금만 줄여서 그 약간 밑에 까는 것처럼 이렇게 가도록 하겠습니다. 이렇게 하고 얘는 읽지 말게. 그리고 오케이 이 정도로 하고요. 이제 뒤에다가 영상을 깔 건데 뭐라고 검색을 할까요? 보름달 이런 거 괜찮겠죠? 보름달. 근데 이게 세로형이라서 대부분 스톡들이 가로형이 많으니까 이런 거 깔면 괜찮네. 네, 생각보다 괜찮은 것 같아요. 이렇게 약간 살짝 이런 것도 괜찮은 것 같은데. 이렇게 하고 미리 보기를 해볼게요. 홍길동님, 아직까지는 코로나로 인해 경제적으로 힘든 시기를 지나고 있지만 어느덧 풍성한 한가위 추석이 다가 그 다음에 잠깐 이 부분 미리 아직까지는 보기 좀 하고요. 코로나로 인해 경제적으로 힘든 시기를 지나고 있지 이 부분 읽는 게 마음에 안 들어요. 아직까지는 코로나로 인해 경제적으로 힘든 시기를 지나고 있지만 아직까지는 코로나로 인해 경제적으로 힘든 시기를 지나고 있지만 이게 더 낫나? 잠깐만요. 2장만 미리 보기 해볼게요. 아직까지는 코로나로 인해 경제적으로 힘든 시기를 지나고 있지만 어느덧 괜찮은 것 같은데 아직까진 코로나로 인해 경제적으로 이게 더 힘든 시기를 지나고 있지만 그 다음에 뒷부분 다시 이어서 어색한 발음들 좀 어느덧 잡아주고요. 풍성한 한가위 추석이 다가왔습니다. 이 힘든 구간도 이제는 끝이 보이고 있어 곧 예전과 같은 일상이 돌아오리라 믿습니다. 풍성한 보름달 곧 예전과 같은 일상이 돌아오리라 믿습니다. 그냥 좀 빨리 읽어도 될 것 같은데요. 곧 예전과 같은 일상이 돌아오리라 믿습니다. 다 붙여볼까요? 곧 예전과 같은 일상이 돌아오리라 믿습니다. 이건 좀 이상하다. 곧 예전과 같은 일상이 돌아오리라 믿습니다. 이게 나을 것 같고 풍성한 보름달처럼 홍길동님의 마음도 풍성해지길 바라며 이거는 보름달 좀 이상한데? 풍성한 보름달처럼 홍길동님의 마음도 풍성해지길 바라며 아주 좋아요. 이번 추석만큼은 무거운 마음을 잠시 내려놓고 무거운 마음을 잠시 내려놓고 좀 이번 추석만큼은 무거운 마음을 잠시 내려놓고 아주 좋아요. 뭔가 자화자찬하는 느낌이네요. 가족들과 사랑이 넘치는 즐거운 추석 보내시길 바랍니다. 감사합니다. 오케이. 이렇게 해서 다시 한번 전체 미리 보기 하고요. 홍길동님, 아직까진 코로나로 인해 경제적으로 힘든 시기를 지나고 있지만 어느덧 풍성한 한가위 추석이 다가왔습니다. 이 힘든 구간도 이제는 끝이 보이고 있어 곧 예전과 같은 일상이 돌아오리라 믿습니다.
오케이. 뭐 됐습니다. 뒷부분은 안 들어봐도 될 것 같고, 이대로 끝내기에는 뭔가 너무 아쉬워서, 여기 스톡 이미지에 가서 여기에 한번 보름달 아까 검색했던 걸 다시 한번 검색해 볼게요. 쓸만한 게 있나. 좀 한 장에만. 뭐야. 이거 귀여운데요? 한번 보고, 아, 이거 좋아요. 이거 좋은 것 같아요. 이거를, 오케이, 오케이. 그럼 이렇게 하시죠. 얘를 전체 다 지우고요. 차라리 스톡에서 뭐 약간, 밤, 밤? 밤 관련돼서 그냥 쓸만한 이미지 있는지 한번 보고, 말고, 굿. 이거 좋네요. 약간, 여기 살짝 보이면 좋겠죠? 색이 계속 변하니까 예쁘네요. 그 다음에 오 이거 좋아 이렇게 한 다음에 달을 이쪽에 띄울까요? 이렇게 해서 크게 이 정도. 네, 좋습니다. 그 다음에 지금 뒷장들이 안 들어갔으니까 자 컨트롤 V 해서 싹 다 집어넣고 오 이게 훨씬 나은 것 같아요. 뭔가 애니메이션 좀 들어가 홍길동님, 있고. 아직까진 코로나로 인해 경제적으로 힘든 시기를 지나고 있지만 어느덧 풍성한 한가위 추석이 다가왔습니다. 이 힘든 구간도 아 좋아요. 좋고 혹시 별 같은 것도 좀 붙일까요? 별 뭐가 많은데 이건 좀 이상할 것 같은데 한번 넣어보고 일단요. 뭐 티는 크게 안 나는 것 같은데요. 다른 걸로 바꿔볼까요? 오, 이거는 좀 더 너무 유치하죠? 없는 게 나은 것 같아요. 이런 거나 하나 넣어줄까요? 근데 항상 지나치지 않은 게 이쁜 것 같아요. 아예 안 넣는 게 제일 이쁜 것 같습니다. 그죠? 홍길동님, 아직까진 코로나로 인해 경제적으로 힘든 시기를 지나고 있지만 어느덧 풍성한 한가위 추석이 다가왔습니다. 이 힘든 구간도 이제는 끝이 보이고 있어 곧 예전과 같은 일상이 돌아오리라 믿습니다. 풍성한 보름달처럼 홍길동님의 마음도 풍성해지길 바라며 이번 추석만큼은 무거운 마음을 잠시 내려놓고 가족들과 사랑이 넘치는 즐거운 추석 보내시길 바랍니다. 감사합니다. 이게 영상이 11초짜리라서 중간에 좀 뭔가 반복되는 게 어색한 구간이 있었던 것 같은데 다시 이번 볼게요. 추석만큼은 무거운 마음을 잠시 내려놓고 가족들과 사랑이 넘치는 그러네요. 이게 반복되는데 이렇게 밝았다가 점점 어두워져서 좀 어색하네요. 여기를 다른 걸로 바꾸죠, 뭐. 이미지를 하나 더 넣죠, 뭐. 뭘 넣을까요? 가족. 싸우는 것 같고.
일단 이거 넣어서 느낌 한번 보고요. 으악, 깜짝이야. 다 선택한 줄 알고. 정말 다 선택했나 보네. 컨트롤 Z, 취소. 뭐야, 갑자기 썸네일이 이상해졌어. 새로 고침. 뭐지? 가족. 이게 더 마음에 드는데? 여기까지만 넣고, 여긴 건 달이 없어야 되겠네. 달 없애고요. 감사합니다도 그러면은 좀 다르게 가야 되겠어요. 배경화면 뭐 이런 거 치면은 약간 백그라운드로 쓸만한 것들이 많이 나오는데 이거 좋네요. 막 이런 것들이 막 나오는데 적당히 이 정도 깔고 얘도 달은 없어야겠죠? 달 미리 지우고 비디오 스튜디오에다 색깔 넣어야지 이러고 있는데 저희 색깔이 됐다. 뭐야? 여기 비디오 스튜디오 글씨에만 색깔을 주도록 하겠습니다. 네, 이렇게 하고 요 글씨의 두께도 조금 높이고 된 거야? 됐다. 홍길동님, 아직까진 코로나로 인해 경제적으로 힘든 시기를 지나고 있지만 어느덧 풍성한 한가위 추석이 다가왔습니다. 이 힘든 구간도 이제는 끝이 보이고 있어 곧 예전과 같은 일상이 돌아오리라 믿습니다. 풍성한 보름달처럼 홍길동님의 마음도 풍성해지길 바라며 이번 추석만큼은 무거운 마음을 잠시 내려놓고 가족들과 사랑이 넘치는 즐거운 추석 보내시길 바랍니다. 됐어요. 이 정도로 하고 뭔가 처음에 왜 이 부분이 영상이 확 튄 것 같죠? 사실 이번 다 추석만큼은 무거운 마음을 잠시 그렇게 느낀 거구나. 다 끝났는데 그냥 괜히 이것저것 만지고 있는 거죠. 이렇게 효과도 좀 더 주고. 풍성한 보름달처럼 홍길동님의 마음도 풍성해지길 바라며 이번 추석만큼은 무거운 마음을 잠시 내려놓고 좋아요. 여기에도 마지막으로 이거 넣고 저장. 로고를 안 넣네. 로고를 회사 로고 같은 거를 하나 찾아서 구석탱이에다가 넣어주도록 하겠습니다. 이거 넣을게요. 이거 넣고 슉 작게 해서 여기다가 이렇게 배치하고 마지막에만 이거를 이렇게 할까요? 조금 키워서 되게 이상하다. 너무 이상한데? 네. 좀 낫네. 낫긴 하나도 안 나요. 네. 마지막에는 로고를 회사 로고가 다 어디 갔지? 여기 있다. 그러니까 이런 거를 즐겨찾기에 넣어놨구나. 네, 넣어놨네요.
즐겨찾기에 넣어놔야 계속 잘 쉽게 찾을 수가 있습니다. 이거를 이렇게 하지 말고, 이거 색깔이 왜 이래? 아, 이게 까만색이 아니었나 보네요. 약간 투명도가 들어가 있네요. 상관없지만, 완전 시꺼먼 걸로 바꿔줄게요. 가득 투명도 없는 걸로. 이렇게 바꿔주고, 얘는 이렇게 치워버리고, 얘를 크기를 맞춰서 넣도록 하겠습니다. 이게 색깔이 들어가서 안 이쁘니까 검은색이 있었어요. 검은색으로 하고 슉 하고 가운데 정렬 맞추고 얘도 까맣게 바꾸고 그래서 딱 가운데 맞추고 되게 이상한데? 네, 되게 이상하지만 으악, 나 이거 전체 다 선택하고 있네. 아이, 가끔 이렇게 실수를 해요. 전체 다 뒤로 가서 주선세상 바꿔줬고요. 뭘 했지? 이거를 하다가 육준 드림 이렇게 없앴고 이렇게 줄여줬고 얘를 슉 했고 요거 두 개 가독정 색상 검게 했고 그다음에 이렇게 딱 가운데로 맞춰서 살짝 내려주고 마지막으로 저장하고 미리 듣기, 미리 보기 한번 하고요. 홍길동님, 아직까진 코로나로 인해 경제적으로 힘든 시기를 지나고 있지만 어느덧 풍성한 한가위 추석이 다가왔습니다. 이 힘든 구간도 이제는 끝이 보이고 있어 곧 예전과 같은 일상이 돌아오리라 믿습니다. 풍성한 보름달처럼 홍길동님의 마음도 풍성해지길 바라며 이번 추석만큼은 무거운 마음을 잠시 내려놓고 가족들과 사랑이 넘치는 즐거운 추석 보내시길 바랍니다. 감사합니다. 좋습니다. 이렇게 하고 이거를 이제 다운로드를 하기 전에 추석 인사 동영상 여기 뭐지? 원문 출처는 예스폼이었는데 이렇게만 제가 이거 영상에 올릴 거니까 이렇게 해서 추출 요청을 하도록 하겠습니다. 그럼 이제 영상 파일이 나올 거고 그거를 유튜브에 업로드를 할 건데 일단 기다리고요. 유튜브에 업로드 할 때에 약간 SEO 챙기는 부분 요거는 두 번째 영상으로 또 끊어서 올려도 좋을 것 같으니 찍을 때 미리 찍어 보도록 하겠습니다.